愛認識一儕人，𠊎一般會問：你係哪位人？你讀麼个學校？抑係兄弟仔，你去哪裡啦？毋過，對該在地客家人來講，佢可能會問：你係哪房个？這个房係麼个房呢？客家人做麼个愛恁樣講呢？伙房，意思就係一群人共下歇个屋仔，係客家朋友對家族屋仔个稱呼。做得講摎學老三合院差毋多係一模模一樣樣，都係漢人屋仔个style。毋過佢个名仔，煞反映了客家人長期遷徙个過程中，共下宗親共下開墾守護家園，故所還較重視家族團結个觀念。伙房屋就代表一个家族，問：你係哪房个啊？𠊎係隔壁莊莊頭楊屋伙房楊老三个滿子仔啦。恁樣麼人係麼人就當清楚咧。雖然在伙房肚大家係共下歇，毋過間房个安排煞係當講究个哦。愛照輩分左尊右卑、內尊外卑个規則來分配。該正身中央个廳下，當然係愛留分盡重要个阿公婆。用大嫲綴个阿公婆牌摎祖先个名仔寫淰淰，再摎家族遷徙个過程用棟對寫在壁頂，分子孫做得複習祖先个事蹟。還過，連家族个未來，客家人都想好咧。正所謂風水一等站，子孫正會旺。正身後背半圓形凸起來个化胎，係為著避邪風水龍脈，保佑人丁興旺个特殊設計。在神桌下，還有個隱藏版个神明土地龍神，屋下肚个龍脈摎未來，就由佢來守護啦。講到客家建築，盡有名个當然就係土樓啦。做麼个臺灣無恁樣个伙房呢？其實，客家人在遷徙个路項，發展出各種類型个屋仔，風水number one，防疫車滿滿。該來臺灣打拚个客家細阿哥仔，就摎家鄉个圍龍屋共下帶過來。該在無靠靠、無屋下人个情況之下，從零開始level up，等到家業穩定、細人變多仔，屋仔就變做當像三合院个伙房屋。跈等時代變遷，後生人搬去外背，本旦歸家人共下歇个伙房，也開始老化橫忒，面對著分拆忒改建个問題。好得，緊來緊多人開始重視這兜老屋仔，煞猛用傳統个工法來修復，分老伙房个靚，做得分大家看著，也係變做咖啡廳，在新時代底背重新翻生。毋過老伙房个未來，敢有其他个可能性呢？這裡話就講到這，對客家人來講，伙房在，子孫旺，伙房旺，子孫散。伙房个價值，除忒屋仔本身，還有維持屋下人團結个意義。係講建築个保存摎生活斷忒咧，該本旦凝聚家族个力量，還有連結伙房个記憶，乜會定定仔淡忒。在世界當多地方，古城還係人日常生活个一部分，文化在該片做得分當活跳个保存。在臺灣，雖然愛分老伙房重新建立一個個客家家庭，毋係恁該个事情。所以𠊎行入一兜老客家莊，還係做得像行入歷史共樣，毋單淨有機會歇伙房，還做得在裡背上課、看展覽，感受在地人用心守護客家莊个生活。無定在未來，伙房屋做得毋單淨係代表客家老屋，還較做得係一個傳承客家故事个地方。客客客棧，哈哈客店，𠊎兜正來尞。